สวัสดีครับ สวัสดีครับพี่น้องสู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้อง กับเมนูแซ่บๆ คือเก่า มาพี่น้องมา มื้อนี้ได้ต้มหอยเดื่อนะครับผม บ้านผมฮ้องหอยเลื่อยนะครับผม พี่น้องหลายคนอยู่ถามว่าอยากลองกิน บ่าวแดงเอามาขายบ่ อันนี้ผมบอกก่อนเลยนะครับพี่น้อง ผมก็สั่งมาจากตลาดแถวบ้านอยู่มุกดาหารนะครับผม ผมบ่ได้มีขายนะครับพี่น้อง พี่น้องว่า โอ้ อยากลองกินเบิ่งคือบ่าวแดงเด้ พี่น้องว่า อันนี้ผมต้มนะครับผม ผมบ่ได้ปิ้ง เพราะว่าถ้าเฮาปิ้งอะ ไอ้ตัวนี้อะ มันจะแห้งเกินครับ เนี่ย หว่างมันแซ่บพี่น้อง ผมจะให้เบิ่ง หำเพิ่น เพิ่นว่าน้องชายเพิ่นนะครับ น้องชายหอย แต่ผมว่าบ่แม่นดอกครับพี่น้อง มันมีทุกโต มา แซ่บๆ นำกันกับบ่าวแดงครับ ข้าวเหนียวฮองท้องก่อนครับ อ้าว โถ ผักบั่วใหญ่ครับ ออกขมๆ นะครับ หอยเดื่อเนี่ย ขมนะครับ มีความเหนียวนุ่มนะครับ ขี้มันนี่หว่างมันแซ่บครับ ออกมันๆ ขมๆ หว่างนี้ครับ ผู้เฒ่ามักๆ เลยครับพี่น้อง เบิ่งมือดีกว่าครับ นี่ครับ ผู้เฒ่ามันสิกินแล้วนี่พี่น้อง เพิ่นสิเอาคำเข้าหักใส่ตัวนี้ครับ ขี้หอยอันนี้มันสิออกขมๆ มันๆ คล้ายๆ ไอ้ไส้ปลาค่อเลยครับ ผู้เฒ่าเพิ่นมักกินคือหยังนี่ ข้าวเหนียวมาฮองท้องห่อหนึ่งครับ นะครับ แซ่บหว่างนี้ครับ น้องชายเพิ่น จักแม่นบ่แม่นผู้เฒ่าเพิ่นว่าครับ ผมว่าบ่แม่น ต้องมีทุกหน่วยครับพี่น้อง โอ้โห ออกมันๆ ครับ หน่วยนี้อยากจ่อยครับ อากาศมันร้อนครับพี่น้อง ขมมันแซ่บ เฉพาะผู้เฒ่าเพิ่นมักครับ ขาวๆ นี่เป็นเมือกนะครับ ถ้าเฮาต้มมันสิมีเมือกครับ เฮาก็ลูบออก บ่เป็นหยังครับ เป็นตาสะออน เหลืองๆ งามๆ เลยพี่น้องเอ้ย แซ่บคือหยังนี่ครับ อันนี้ หม่องเพิ่นแซ่บแล้วนี่ครับ ออกมันๆ ขมๆ วันนี้อยากจ่อยครับ น้ำจิ้มเผ็ดเปรี้ยวหวานมาเนี่ย ตำเองครับ เอา 15 หน่วยครับพี่น้อง บ่เบิด บ่าวแดงกะกินได้ส่ำนี้ครับ บ่ค่อยสบายนำครับพี่น้อง ปวดหัว ปวดหัวแล้วกะบ่มีไข้ดอกครับ แต่เจ็บหัวมา 2-3 มื้อนะ กะเลยกินได้ประมาณนี้นะครับพี่น้อง ก็ขอบคุณทุกคนทุกกำลังใจนะครับพี่น้องที่เป็นกำลังใจให้บ่าวแดงมาโดยตลอดนะครับพี่น้อง คลิปนี้ก็ 15 หน่วย หอยเดือ หรือว่าหอยเลื่อนะครับผม หอยเลื่อย บ้านผมฮ้องนะครับพี่น้อง หอยเลื่อย แต่ว่าภาษาเป็นทางการว่าหอยเดือนะครับผม กะบ่เบิด 15 หน่วย เหลืออยู่สองนะครับผม กินได้ส่ำนี้ บ่ค่อยสบายปานใดนะครับพี่น้อง ก็บ่ว่ากันเนาะ อ่ะ ขอบคุณพี่น้องทุกคนทุกกำลังใจนะครับผม ที่เป็นกำลังใจให้บ่าวแดงมาโดยตลอดนะครับพี่น้อง คลิปนี้บ่าวแดงก็ฝากพี่ฝากน้องนะครับผม ฝากพี่ฝากน้อง กดไลค์กดแชร์กดติดตามนะครับผม แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดง คลิปหน้าพบกันใหม่นะครับพี่น้อง คลิปนี้บ่าวแดงก็ขอให้พี่น้องสุขภาพแข็งแรงนะครับผม สุขูสุคน นอนหลับก็ให้ได้เงินหมื่นนะครับผม นอนตื่นก็ให้ได้เงินแสนนะครับพี่น้อง แบมือก็ให้ได้แก้วมณีโชตินะครับผม โทษให้ก็จะได้มาผ่านนะครับผม คลิปหน้าพบกันกับบ่าวแดงใหม่ครับพี่น้อง คลิปนี้ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนครับผม สวัสดีครับ